สวัสดีครับ มื้อนี้หมารวยพามาตามกันด่วนสำหรับแนวทางของแม่พรครับ งวดว่าหั่นวานนี่นะครับ เลขเจ้าที่เข้าสามตัวแตก มื้อนี้ได้มาแล้วนะครับ สำหรับเลขคุณยายนะครับ เลขเจ้าที่ได้ไปก็ลองไปติดตามถามแม่พรกันเลยครับ สวัสดีครับแม่พรครับ สวัสดีจ้า โอ้ย เจ้าที่แตกคักแตกแน่แต่สามตัวแตก แตกบนแตกล่าง แตกฮอดสี่ตัวเนาะ 77 ก็สมกับเรามั่นใจคักอยู่เด้เนาะ วานเราบอกคักก็สุเทียเด้ แม่นจ้ะ แต่ว่าเผอิญลงช้าจังหน่อย จ้ะ มาเลยก็ลงของแม่พร เลขความฝันแม่พรเนาะ แล้วก็เลขคุณยาย ก็เลยว่าสิเว้นจังหน่อย บ่ให้มันไล่กันโพดนะผู้เดียว เขาเจ้าสิเบื่อนะ ก็เลยสลับไว้ สลับลืมมาเดี๋ยวไปตลาดก็มาตั้งคิดพ้อ ต้าวลงให้ ก็ได้ยินว่าเพิ่นจ่มให้อยู่เด้เจ้าที่ จ่มขนาดเลย ว่าลงช้าว่าติ จ่มว่าลงช้าคัก คนบ่เห็น ลงช้าคัก มึงบ่ได้ใช้หนี้ดอก จ่ม เจ้าที่เด้ เพิ่นเหลือโตนข่อยนำ มื้อวานข่อยไปนอนมือกุมหน้าผาก ข่อยบ่มีเงินหลาย ข่อยบ่มีเงินจักบาทหลาย จนว่า ไปขายข้าวให้คุณตุ้ยสอบนั่นล่ะ เหลืออยู่นั่นล่ะ ไปขายเบิดว่าติ โอ้ยเนาะ นำ จ้ะ ข่อยบ่มีเงิน ที่นั่นแม่พรเอ้ย นำลำบากก็ลำบากอีหลี ล่ะ ข่อยบ่กล้าไปยืมผู้ใดเลย ข่อย ดีแล้ว ดีแล้ว อย่าไปหายืม นอนซม จ้ะ อดเอา อดเอาเจ้านะ เขาบ่อยากเจ้ายืมให้ดอก จ้ะ แต่ยืมนู่นใดก็ได้เฮนำนั่นอยู่ มีแต่ยากคัก ชีวิตข่อย เอาเนาะ เอาเจ้าที่ก็ดีดอก ใครดอกมีเจ้าที่ซอย มีคุณยายซอย มีลูกสาวซอยดอก จ้า อดเอา อดเอา จ้า ว่าแต่เอฟซีถืกเพิ่นก็มีน้ำใจแล้วดอกนะ ก็โอนมาหลายเติบอยู่ ว่าบ่รู้ว่าจักบาทเด้อ จ้า สิได้รวมเบิ่ง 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 จ้า จ้า รวมแล้วก็สิบอกว่ายอดนำคะแนนเท่าไหร่เนาะ ก็สิบอก จ้า ก็สิส่งให้ จ้า ส่งให้มื้อนี้ละ ก่อนได้กินก่อนแลงนี่ดอก จ้า เดี๋ยวสิบวกกัน จ้า เดี๋ยวสิหัดบวกเลขลบคูณหารให้ นะ ก็ถือว่า เห็น โอ้ เดี๋ยวคันแล้วคลิปนี้โทรมาหาแหน่เด้อ พอดีข่อยก็ พอดีข่อยก็ไปปฏิบัติมันก็ใส่ทำบุญให้เพิ่นนำอยู่ ก็เอิ้นแต่ จ้า ก็เอิ้นแต่ชื่อเพิ่นนั่นล่ะครับ ระลึกถึงหน้าเพิ่น จ้า ก็บ่รู้ว่าสิฮอดบ่ จ้า เนาะ แต่ก็อุทิศให้เพิ่นนี่ดอก เพิ่นมีกำลัง เพิ่นหาเลขแม่นๆให้เฮาเนาะ จ้า ครับ ผู้เจ้าที่เพิ่นนี่ จ้า เพิ่นก็ถือว่าตัวเพิ่นนี่ก็เสียชีวิตไปโดนแล้วเนาะ มื้อวานนี่คือเว้าคือมั่นใจคักแท้ เว้าแบบบ่คิดเลยเด้มื้อวานนี่ เว้าแบบฉาดๆก็คู่มื้อนะ แต่ว่าแม่พรก็เว้าว่าเพิ่นมั่นใจคักอยู่จังซี่นะ มั่นใจคักจนว่าดีดโด่งลงเตะข่อยใส่อันโต๊ะแม่มื้อวานแม่ ข่อยซ่าหลาย โอ้ย มั่นใจคักมั่นใจนี่ มึงสิมาเฮ็ดซอยหมอยอีหยังเดี๋ยวนี้ ไป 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 กูเห็นแล้วกูสิเตะแม่น เพิ่นเว้าเป็นตาซังเนาะ พ่อใหญ่ อันนี้ผีเด้อครับ อันนี้ผี อันนี้ในฝันเด้อ เอฟซีสิงงเนาะ จ้ะ แม่พรนำบ่เข้านี่ นำบ่เข้า เอฟซีก็อดใจจักหน่อย นำมีเข้ามีหลุดเนาะ จ้ะ เพิ่นก็หยุดไปหลายงวดว่าหั่นนี่ก็ได้ มันก็เป็นช่วงเพิ่น เพิ่นกำลังอ่อน เพิ่นว่าอยู่ บุญเพิ่นน้อยแม่นบ่ แม่นจ้ะ เพิ่นเว้าอยู่ว่า โอ้ บุญกูคือน้อยลง น้อยลง จะเฮ็ดจั่งใด กูสิไปถึง แต่มื้อนี้กูมั่นใจแฮง กูไปถึงอันข้างหน้าเลย เพิ่นว่า เด้ โอ้ มื้อลาวได้นั่นน่ะ มื้อวานนี่ เอ้า มื้อวานนี่ข่อยคือเว้าอยู่ในคลิปอยู่ว่า เพิ่นว่าเพิ่นไปถึงฮอดข้างหน้าเลยเด้ เพิ่นว่า เด้ ข่อยก็บ่ได้ฟังคักว่า ฮอดข้างหน้าเลยเด้ มื้อวานนี่ เพิ่นว่า ย้อนเอาได้แม่นคักแม่นแน่เนาะ เอา พี่น้องเอ้ยเนาะ ผู้ใดโชคหมานก็อย่าลืมแม่พรเด้อนะครับ เพิ่นจะได้ หนึ่งล่ะไปใส่บาตรหยาดน้ำหาเพิ่นเนาะ สอง จ้ะ ก็สิได้เอาแนวมักแนวชอบเพิ่นล่ะไปให้เพิ่น จ้ะ แต่ว่าบุญก็สิทำให้ดีกับสังฆทานทางนี้เด้อแม่พรเด้อ สังฆทานน้อยก็ได้ ว่าสิเฮ็ดอยู่ สังฆทานน้อยลาวก็ได้ บ่จัก ไปเฮ็ดบ้านเฮาล่ะ 400 500 ก็ได้ดอก เพิ่นเรียกร้องมาโพด ก็เลยว่าสิไปเฮ็ดให้ลาวอยู่ บ่ ให้ ลาวกำลังอ่อน ให้บุญลาวถึง ลาวก็สิไปอยู่ข้างหน้า จ่อๆ เห็นสามตัวเฮาอีกอะนะ จ้ะ บุญลาวน้อยลาวก็สิ เอ้ย มื้อวานนี่จักว่าเจ็บมาบักขนาด ลาวเจ็บคักนี่ จักสิลงได้หรือบ่ลงได้มื้อวานนี่ บาดขนาดเลย เขาทุบลาว เด้ เอา ความหมายลาวหมุน บาดเจ็บแฮงคัก ลาวหมุนแฮง ลาวหมุนเข้าไปให้ บ่ บ่ได้หมุน เขาตีลาวแหม ตีเอาหยัง เขาตีละ เอากะตีนตัวนั้น เขาตีกูจนมาซ้ำหมด แต่กูสิไปเอาให้มึงได้บ่บุ มื้อนี้ว่าซั่น โอ้ ความหมายลาวนี่ ลาวหมุนไปเอาเลขเขา บัดนี้ซุมมันกันไว้คนไปเข้าน่ะ เขาก็เลยลงโทษลาว เขาบ่ให้เข้า บัดนี้เพิ่นว่าจั่งใดกูก็ต้องเอาให้ได้มื้อนี้ว่าซั่นเนาะ ไป โอ้ หมุน ข้างหน้าพุ้นแล้ว หมุนจนเทิงถืกตี เทิงถืกฆ่า โอ้ย แต่เด็กคนนั้นเนาะ เจ็บคักเพิ่นว่า เออ จักสิ นี่เจ้า มื้ออื่นจักกูสิไปเอาให้ได้หรือบ่ได้ กูเจ็บตัวคัก เจ็บคิงเด้อ เออ อันนี้ผีเด้อพี่น้อง เออ ต้องเข้าใจมันเด้อ เจ็บตัว นี่ มันมีตัวตนอยู่ติเดี๋ยวนี้ เอ้า มันก็คนละภพเนาะเพิ่นว่า ภพผีตีกัน ความหมายคือภพผีตีกัน มันแม่นภพคนตีกันเด้ มันก็ แม่นบ่ คนละภพเนาะ มันก็คือกันล่ะกับคนน่ะนะ ว่าซั่นว่า เออ ภพผีก็คือภพผี มันก็ ว่าไง ลาวหมุนเข้าไปในกองสลากเขา บาดนี้ จ้ะ อันผู้ปกป้องอันบ่ให้คนเข้า ให้ผีเข้าไปเนี่ย จ้ะ เขาก็ตีเอา เขาเจ้านั่นแหล้ว นำลาวเอา แต่เด็กคนเนาะ เจ็บคิงคัก เจ็บคิงคักว่าซั่น ไปฟ้าวไปลงกู คันกูบ่ว่าเหลือตนมึงนี่ กูบ่ไปเอาคักปานนี้เด้ กูจนยอมเจ็บคิง เพิ่นว่า กูไปเบิ่งอยู่ข้างหน้าเลยเด้นี่ว่าซั่น เห็น ว่า เห็นแม่พรใกล้หน้าผากว่าติ โอ้ย เนาะแม่เนาะ นำมันทุกข์ โอ้ย มันก็ทุกข์ มื้อวานนี่คิดมากหลาย โทรหาคุณตุ้ย โทรหาหมอรวยก็บ่เว้า บ่ว่าหยัง ดันเอา ดันจนฮอดถึงสุดๆ เลย จนได้ขายข้าว ว่าติ ให้หลานกินกันมื้อวานนี่ คุณตุ้ยเจ้ามานี่ก็เด้อ มาลงคลิปให้ข้อยแหน่ ข้อยสิขายข้าวให้เจ้า ซื้อข้อยแหน่ ข้อยบ่มีเงินจักบาทนั่นดอก หลานมื้อแลงฮอดบ่มีฮอดกินข้าวนั่น สิยืมผู้ใดก็หนักซุเทื่อ แม่น ยืมไผก็ บ่กล้ายืมเลยแม่ เออ โอ้ ดีแล้วแม่เอ้ย อดเอา คันไปเอารายวันข้อยก็หนัก โอ้ อย่าไปซูนเด้อเด็ดขาดเด้อ ขอร้องหลายๆ แม่น เออ มัน จ้ะ เดี๋ยวสิถอนชีวิตมาได้ มันแทบตายแล้ว เออ ได้หนีจากมันแล้วอย่าไปใกล้เหยียบมันอีกแท้ๆ รายบอกรายวัน จ้ะ เออ มีเฮาก็สาปลาหน้ากินโลด ปลาหลายเนาะ เออ ตึกแหเอาโลด จ้ะ บอกว่า เออ มื้อนี้ เนาะ คุณยายก็ให้ปังคักแท้เด้มื้อนี้ เด้ ก็ได้ คุณยายมั่นใจตัวใดคุณยายมามื้อนี้ เอา มื้อวานนี่แตกอัน แตก VIP ล่างบนเนาะ เจ้ มั่นใจคัก ลาวบอก เอา ลาวเน้นให้ตัวออกเลยเด้มื้อวานนี่ อ๋อ แม่นๆ เอา มื้อนี้คุณยายตัวใดแม่พร แม่น มื้อนี้เพิ่นให้ 5847 จ้ะ จ้ะ 47 เนาะ ตัดเล่นสามตัวคือ 587 เด้อ จ้ะ ตัดเล่นสามตัวคือ 587 เออ แล้วก็สองตัวคือ 58 กับ 47 แค่นั้น กับ 87 นั่นล่ะจ้ะ ตัดส่ำนั้น บ่ต้องตัดหลายของกู เพิ่นว่า โอเค โอเคเนาะ เป็นเลขคุณยายเนาะมื้อนี้เนาะ จ้ะ ที่เจ้าที่ จ้ะ เดี๋ยวเบิ่งเพิ่นกัน เซาเจ็บคิงไป โอ้ย ข้อยว่าลาวสิไปเอาได้บ่มื้อนี้ ข้อยเบิ่งอยู่นี่ ลาวเจ็บคิงคัก แต่ว่าคันได้ เดี๋ยวข้อยกลับไป ข้อยอาจสิได้ คันแม่นว่าเจ้าเฮ็ดบุญให้ลาวอยู่ อาจลาวสิไปได้ ลุกไปได้ ข้อยก็ เพราะว่าข้อยสิกลับไปโรงเรียนอีก พอดีก็ใส่ให้เบิดทุกคนล่ะ ให้เทิงน้องแอน ให้เทิงทุกคนล่ะ เอิ้นอยู่ จ้ะ เออ ก็ใส่อันปักต้นนำเพิ่น เฮ็ดร่วมบุญปริวาสล่ะ เออนะ จ้ะ ก็ระลึกถึงเพิ่นอยู่ จ้ะ เออ จ้ะ บ่รู้ว่าสิฮอดบ่ แต่ก็ถือว่าพลังจิตดีอยู่ เออ ขนพองสยองเกล้าอยู่ ระลึกถึงบุญ จ้ะ ส่งให้ลาวอยู่นะ เออ จ้ะ คงจะฮอดอยู่ดอก แต่ว่าก็ให้เพิ่นไปได้ก็ได้เนาะ เพิ่นบ่ได้ก็ถ้าวันจันทร์เนาะ จ้า ให้ฮอดวันจันทร์ เพิ่นพักก่อน คัน เออ เดี๋ยวคัน เอา เบิ่งก่อน เบิ่งอีกเทื่อหนึ่งก่อน คันแม่นเพิ่นไปได้ เพิ่นไปให้คือเก่า ครับ เพิ่นเป็นคนใจอยู่ เบิ่งทรง ครับ เอาคุณยายให้ 5847 เนาะ 58 จ้า สามตัวนี่ 587 ตัดด้วย จ้า 58 47 แล้วก็ 87 เท่านี้เนาะ ที่เพิ่นให้มาเนาะ แค่นั้นจ้ะ แล้วก็เบิ้ล 77 มื้อนี้จ้ะ อ๋อ เบิ้ลนำเนาะ เบิ้ล 7 จ้ะ เบิ้ล 77 แค่นั้นล่ะ ตัดออกแค่นั้นล่ะจ้ะ ให้ FC โชคหมานนำผีคุณยายเด้อ ส่วนเจ้าที่ จ้ะ ให้ไปมื้อใดก็สิได้น้อย ให้ไปบ่ได้ก็ถ้าเบิ่งวันจันทร์ หรือวันอาทิตย์ จ้ะ ก็ได้ ว่าลาวสิไปได้บ่ ว่าเจ็บ จ้ะ คิงแฮงว่าซั่น พี่น้อง FC ผู้ใดอยากทำบุญให้เจ้าที่เด้อนะครับ ก็ติดต่อหมอรวยมาเด้อนะ เบอร์โทรก็ 0616737278 ID ไลน์ 5171555 นะครับ เอาของอาทิตย์ตัวใด เว้าสู่เพิ่นฟังของอาทิตย์ 5309382 0645309382 เด้อครับ ผู้ใดที่ เป็นกำลังใจให้แม่พรเด้อครับ เด้อ อ๋อ นะครับ ก็ประมาณนี้ล่ะเนาะ ขอบคุณแม่พรหลายๆ ที่แบ่งปันแนวทางของเจ้าที่ของคุณยายให้เอฟซีซุมื้อซุเว็นเนาะ ปังๆ เด้อ มื้อนี้จ้า เดี๋ยวหมอรวยรวบรวมน้ำจิตน้ำใจส่งไปให้นะครับ จ้า